สบายดีกันตอนเย็น พ่อแม่พี่น้อง เลิกงานแล้ว ไปแวะซื้อหน่อไม้ฝรั่ง งามงามพี่น้อง แต่ว่าราคาหั้นแพงขนาดใด โดนๆ ข้อยก็กินเทื่อนึง แต่ว่าข้อยก็มีหน่อไม้ฝรั่ง เป็นกระป๋อง เป็นอันแบบว่าเขาเจ้าสำเร็จรูปมาแล้วอะนะ ข้อยซื้อมากระป๋องหนึ่ง 350 นี่ล่ะ ซื้อมา 12 กระป๋อง เพราะว่าหมู่ผัวข้อยอันอยู่บ้านสวนหั้นนะพี่น้อง เขาเจ้าเฮ็ดขายว่าซั่นซะ เป็นหน่อไม้ฝรั่งแบบอัดใส่กระป๋องหั้นนะ แต่ว่าก็แซ่บๆ ข้อยก็เลยสิซื้อมาผัดอันนี้นะ ได้สลงสลัด ได้ขนมปังมานำ เช่นเก่า เช่นเก่าจั่งใด ซื้อหนวดปลาหมึก ซื้อหนวดปลาหมึกมาพี่น้อง หนวดปลาหมึกนี่ไปเท่าใดก็บ่ได้ขาดเด้อ แล้วก็ซื้อขนมปัง ขนมปังนี่ซื้อแบบนี้มาเพราะว่าหยัง บางเทื่อเนาะ แบบคร้านออกไปซื้อขนมปังแบบนี้นะ ก็กินแบบนี้ให้มันมีติดบ้านไว้ว่าซั่นซะ โดนเติบบ่ได้กินแคบหมู สิกินแคบหมูกับตำข้าวปุ้น อันนี้ขนมออกหวานๆ หน่อยนึงพี่น้อง เพราะว่าหยัง ซื้อมากินกับเป็นอาหารเช้า ซื้อบักนาวเขียวมานำ บักนาวเขียวนี่เกือบอัน 4 32 3 42 โล 100 กว่าบาทนี่แหละเนาะ แต่ว่าก็กินกุ้มโดนเด้ ข้อยก็เลยซื้อมาบักนาวเขียวเลยเนาะ ซื้อหมากแตงมานำ แตงก็ซื้อมา แตงนี่อันโล 120 พี่น้อง แต่ว่าก็สดสด ช่วงนี้ก็สิซื้อของในซูเปอร์มาร์เก็ตได้ เพราะว่าหยัง หั้นไปซื้ออยู่ร้านแขก เอาเปรียบกันพี่น้อง เอาเปรียบเอว่าเด้อ ซอมแต่สิเอาเปรียบข้อยไปร้านแขกหั้นนะ ข้อยซื้อเครื่องอันก็ ข้อยซื้อเครื่องซื้อของหั้นนะ ข้อยบอกว่าเอากระดาษที่แบบว่าเฮาจ่ายเงินแล้วหั้นนะ ใบบิลว่าซั่นซะ เอาใบบิลมาให้ข้อยแด่ ว่าบ่มี บัดผู้อื่นเข้ามาบัดถ้ามีซี้นะ เอาเปรียบข้อยหั้นก็ โกงเงินข้อยหลายเทื่อ ข้อยก็เลยบ่ไป ก็เลยเข้าซูเปอร์มาร์เก็ตนี่ล่ะ ได้กระเทียมมานำ กระเทียมก็หมดละ แล้วก็พริก มื้อนี้ก็สิทอดพริกนี่ล่ะพี่น้อง ทอดพริก แล้วก็สิอันปิ้งข้าวเหนียวอีกรอบ ปิ้งข้าวเหนียวว่าซั่น นึ่งข้าวเหนียว ปิ้งหมู ปิ้งหมูยังเหลือมาของอันตั้งแต่เมื่อวานนี้ แล้วก็ซื้อส้มมานำ ส้มนี่ก็ซื้อไปให้หมู่ ซื้อไปฝากหมู่ ส้มนี่ก็ได้ แต่ว่าข้อยซื้อมาห้าลูก หกลูก กินไปแล้วสามลูกแล้ว น่ารัก ผัวมาส่องเฮ็ดหยังวะซั่น สะระแหน่ บ่แม่นสะระแหน่เด้ หอมป้อม หอมลาบ งามงามพี่น้อง นี่นะ 1 ยูโร 50 ประมาณ 60 กว่าบาทนี่ล่ะ อันนี้เป็นสะระแหน่ ไปแวะ ผัวพาไปแวะ อยากกินหยังก็ได้กินเด้อพี่น้อง เห็นบ่ บักเด่น มะเขือเทศ บ่แม่นว่าอยากกินหยังก็ได้กิน แต่ว่าอยากกินหยังก็ต้องให้มันได้กิน แต่ว่าเฮาก็ต้องแบบว่า รู้จักหาเงินแหละ คันหาเงินบ่ได้ สิกินเกินตัวก็กินบ่ได้เด้อพี่น้อง เห็ด เป็นตาแพงอะแท้ว่า อันนี้ข้อยสิซื้อมาผัด บ่ซื้อมาผัดก็สิซื้อมาเฮ็ดแกงพี่น้อง เป็นตาแซ่บบ่พวกเจ้าว่านะ แกะให้เบิ่ง โลนึงเกือบ 200 นี่ล่ะ แต่ว่ามันพอดีคำหั้นนะ พอดีคำ เห็นไหม อุตุอีปิ พี่น้อง ช่วงนี้อาทิตย์นี้ก็สิกินแต่ผักได้จักหน่อยเด้อ นี่ งามงาม เป็นตาแพงแท้ว่า น้อยๆ ซะ นี่ล่ะ ก็สิกุ้มประมาณอาทิตย์พุ้นล่ะพี่น้อง เพราะว่ามีเนื้อ มีนั้นได้แล้ว มีเนื้อกง เนื้อไก่ มีในตู้แช่แข็งพี่น้อง อันนี้ก็สิซื้อแบบว่าอันมาเสริม เพราะว่าสิกินแต่เนื้อแต่นั้นแล้วก็บ่ได้ กินผักแด่สิได้ขับถ่ายสะดวก ท้องเฮามันสิได้อันแบบว่าอัน ลำไส้มันสิได้เผาผลาญง่ายว่าซั่นซะ